আজি 2 মাহ মানে হ'ল ছোৱালীজনী হেৰুৱা। তাৰ মাক বাপেকে বহুত চেষ্টা কৰি আছে যদিও ছোৱালীজনী বিচাৰি পোৱা নাই। আপোনালোকে পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবচোন। ରାଇଜକେ ବିନତି କରତି ଯାତେ କୋନୋ ବି ମୋର ଛୁଆଟାକେ ଦେଇ ପାବା। 3 ବଛର ଆଏ ଆବାସୀ ମୁଡ଼ା, ବହୁତ ପ୍ୟାରୀ ବେଟି ରହେ ମୋର। 9 ଦିନ ରାତ ଦିନ ଘୁମ ନାହିଁ, ବହୁତ କଷ୍ଟରେ ଦିନ କାଟାते हमके। 9টা दिन बीत गेली, लेकिन हमनी पुलिस थाना से कोनो যোগাযোগ ওরকম নাই পালি। তো हमनी আরো উপায়হীন হয়ে গেলি। এখন हमनी যাবই कहाँ? हमनी के कोनो सहारा नहीं के নাই। हमनी के এরকম মানে आदमी गांव में এরকম জাগৃতি आदमी নাই খেল, आशा उषा कोनो নাই খেল। তো ওটা খাতিরে हमनी के মানে এখন উপায়হীন হয়ে গেলি। আজ हमनी के दादा सब बहुत दूर से आলেন। আজ এই দাদা সবের যুগে দি আজ हमनी রাইজকে বিনতি করতি যাতে কোনো দিন भी মোর ছুয়াটাকে দেখ পাবা। 3 বছর আয় আবাসী মুড়া, बहुत प्यारी बेटी रहे मोर। जहाँ भी है तो नहीं थोड़ा देख रेख करके भी যদি পাবা हमनी के बताबा।